안녕하세요. 허창현의 다이노TV입니다. 정말 오랜만이네요. 요즘 농구 연습 때문에 편집하고 업로드할 시간이 없습니다. 오늘 영상은 팔로워 저격 영상입니다. 저도 안 올리고 싶었는데 한두 번도 아니고 너무 힘들어서 올리는 거니까 이해하십시오. 그럼 보러 가시죠. 저 바보 아니고요. 농구 개잘하고요. 공룡은 다들 어릴 때 좋아하지 않았나요? 근데 왜 저한테만 뭐라고 하시는지 모르겠습니다. 저를 욕하는 건 참아도 티라노를 욕하는 건 못 참습니다. 그리고 님들이 아무리 욕해봤자 티라노는 대각기 최강의 포스터였어요. 오늘 영상은 여기서 마치겠습니다. 최근에 버섯맨이 제 채널을 저격했던데 다 그라니까 믿지 마십시오.